มาใด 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 ไปกันเลยค่ะพี่น้อง ไปเป็นคนดังอีกคือเก่าค่ะพี่น้องค่ะ แต่มื้อนี้บ่ดังดอกค่ะ เพราะว่ามันค่ำมันมืดแล้ว มื้อนี้สิพามาย่างข้าวโพดเด้อจ้าพี่น้อง ย่างข้าวโพดหรือว่าจี่ข้าวโพดใส่เตาถ่าน หรือว่าปิ้งข้าวโพด ข้าวโพดปิ้งนั่นเองค่ะพี่น้อง อันเดียวกันค่ะพี่น้องค่ะ เอิ้นคนละแบบซื่อๆค่ะ แต่ละภาคเอิ้นบ่คือกันจ้าพี่น้อง ข้าวโพดของเฮาก็มีแต่ฝักใหญ่ๆ ส่ำแขนนี่ล่ะ อันหลังปีใหม่เนาะค่ะพี่น้อง แต่ละคนก็กลับบ้านกลับซองของเจ้าของ บัดยามกลับมาก็มีแต่ของมาฝากมาต้อนกันค่ะพี่น้อง เอามาแลกเปลี่ยนกันกับของฝากของต้อนว่าซั่น อันนี้ก็สิเป็นส้มโอหน่วยใหญ่ใหญ่ หน่วยบักใหญ่บักเอฟ ใหญ่กว่าหัวมีนาอีก เพิ่นว่าปอกสู่กินแน่ว่า เอาจัดไป ครีเอเตอร์คือเฮา บ่ปฏิเสธอิหยังค่ะ เพราะว่าอยากถ่ายคลิปค่ะพี่น้อง มา ใส่อิหยังก็เฮ็ดค่ะ เพราะว่ามักถ่ายคลิป แต่ว่าต้องรอจักหน่อยเด้อค่ะ ถ้ากินจักคราว เพราะว่าเฮาคาถ่ายคลิปอยู่ก็สิซ่าๆจักหน่อย อันนี้สิเป็นน้ำสมุนไพรค่ะพี่น้องค่ะ กินยามใดแล้ว อุ้ย ม่วนคือหยังนี่นั่นนะ แต่ว่าเจ้าของบ่กินดอกค่ะ เพราะว่ารู้สึกว่ามันบ่แซ่บ น้ำสมุนไพรอันนี้ก็เลยบ่กินค่ะ อุกอั่งนำเสียงเจ้าของ ตอนนี้ก็มีดบ่คมเนาะค่ะพี่น้อง วิธีเฮ็ดให้มีดคมของเฮาก็สิประมาณนี้ล่ะ ปอกไปปอกมาก็จักแม่นอีหยังคือขี้ไก่หนวดนี่ล่ะ มาติดบักส้มโอเฮานี่นะ ดำๆนี่นะ มาแต่ทางใดบุ เต็มมือเฮาพร้อม เฮาก็เลยเช็ดออกซะก่อนค่ะพี่น้องค่ะ จักมาแต่ทางใด เช็ดออกแล้วแล้ว เฮาก็จัดการเลยค่ะ ผ่าหมากส้มโอมื้อนี้ ส้มโอเฮาสิผ่าจั่งใด ถ้าเบิ่งเฮาสิปอกจั่งใด มันสิงาม เฮาก็ลองเบิ่ง ตอนแรกเฮาก็สิว่าสิปอกให้ได้คือหมวกเด็กน้อย แล้วเอามาซุบใส่หัวเนาะค่ะพี่น้อง แต่แล้วๆเฮาก็เฮ็ดบ่ได้ แต่ว่าเฮาก็ปอกได้งามเติบ เพราะว่าส้มโอมันหน่วยใหญ่แฮงค่ะพี่น้อง เบิ่งการงัดการไง่ของเฮานี่ก็เสียวหลายเติบอยู่ เพราะว่าเฮาย้านเล็บเฮาหัก แต่ว่าบ่หักดอก เพราะว่าเล็บเฮาเป็นคนเล็บบางอยู่ แต่ว่าเฮาไปทาเล็บเจลมา เล็บเฮาก็เลยหนาค่ะพี่น้อง เฮาเป็นคนมักเฮ็ดเล็บ มักรักสวยรักงามแฮง แต่ว่าเฮามักปลูกผัก มักเข้าสวน มักอยู่นำขี้ดิน แต่กะเล็บก็สู้ชีวิตไปนำกันค่ะพี่น้อง เพราะว่าเฮ็ดจั่งใดได้ล่ะเนาะ เกิดมาเป็นเล็บเฮาก็ต้องทนจักหน่อย เบิ่งเตาย่างข้าวโพดของเฮาก็ใกล้สิสุกแล้ว เฮาก็ปอกส้มโอวนไปค่ะพี่น้องค่ะ ปอกไปปอกมาเฮาก็ปอกได้งามเติบ แต่ว่าส้มโอนี่สิเป็นส้มโอสีชมพูค่ะพี่น้อง แต่บ่แม่นสีชมพูอ่องตองเนาะค่ะ เป็นสีชมพูอ่อนๆ สีแชมพูอ่อนๆนะคะ ผ่าไปผ่ามาแล้วเฮาก็บีเลยนะคะ บีขา บีขา บี บีค่ะ บีเคิ่งเลยค่ะพี่น้อง แล้วก็เอาไปแจกจ่ายสู่หมู่กิน เพราะว่าหมู่ก็พากันนั่งซุมแซวแถวนี้บักหลายคนเนาะค่ะ อยู่แถวข้างๆโรงงานนี่ล่ะค่ะ บ่ได้ไปไสดอกค่ะ เลิกงานมาแล้วก็พากันมาซุมแซวอยู่หม่องนี้ พากันมีอิหยังก็เอามาแบ่งกันกินค่ะพี่น้องค่ะ เว้าง่ายๆ คือแบบว่าชมรมคนมักม่วนเนาะจ้ะ